독서실 총무일을 하는 나는 여느 때와 마찬가지로 출근해 사무실에서 책을 보고 있었다. 그러다 잠시 골아떨어지고 말았고 시계가 자정을 알리는 소리에 놀라서 깨어났다. 때마침 여학생 하나가 독서실로 들어왔고 나는 누군지 확인해 보려고 하였지만 순식간에 지나가는 바람에 그만 놓치고 말았는데 그냥 공부하러 온 학생일 거라 생각하며 대수롭지 않게 넘겼다. 잠시 후 문이 열리는 소리와 함께 또 한 명의 여학생이 들어왔고 이번에도 얼굴을 확인하려 하였지만 순식간에 지나가 버리며 놓치고 말았다. 살짝 짜증이 났지만 뭐 별거 있겠냐는 생각으로 무시해버렸다. 이내 또 한 명의 여학생이 들어왔고 이번엔 제대로 확인하기 위하여 이봐 학생! 이라고 불렀지만 아이는 무시한 채 그대로 들어가 버렸다. 3번이나 연속으로 누군지 제대로 확인을 못했기에 이번엔 그냥 넘길 수 없어서 방 안으로 들어가 확인을 하기로 하였다. 역시나 방 안은 조용하였고 천천히 안을 살펴보는데 어찌 된 건지 안에는 사람 하나 보이지가 않았다. 뭐지? 왜 아무도 없는 거지? 말도 안 되는 상황에 벙쪄 있는데 구석 쪽의 책상에서 펜으로 종이에다 뭔가를 쓰는 듯한 소리가 들리자 구석이라 못 본 건가 싶은 생각으로 다가가 보았지만 그곳에는 아무도 없었고 그대로 몸이 얼어붙고 말았다. 방금 여기서 소리가 났는데 아무도 없다니. 순간 다른 책상에서도 소리가 났고 황급히 소리가 난 곳을 쳐다봤지만 아무도 없었다. 믿기지 않는 기이한 현상들이 반복되자 두려움이 엄습했고 서둘러 방 안에서 나가려 하는데 문 앞에 여학생이 서 있는 게 보였다. 이윽고 주위에선 팬소리까지 울려 퍼지며 더욱 공포를 몰아넣었고 다리가 후들후들 떨렸다. 어떻게 해야 할지를 모르겠는 상황 속에서 여자아이는 점점 더 가까워졌고 나는 재빨리 구성의 책상 밑에 숨어들었다. 제발 이 상황이 꿈이길 바라며 숨죽인 채 바닥만 보고 있는데 아이의 소름 끼치는 웃음소리가 들려왔고 그와 동시에 책상 하나하나를 확인하는 듯하였다. 잠시 후 갑자기 방 안이 조용해지자 나는 조심히 고개를 들어 주위를 둘러보았는데 방의 문만 열려있을 뿐 아무도 없었고 팬소리조차 나지가 않았다. 이때다 싶어 전력을 다해 문 앞까지 뛰어갔는데 바로 앞에서 문이 쾅 하며 닫히고 말았다.